আসসালামু আলাইকুম, welcome to Sylhet to London. আশা করি আর দেশ বিদেশর ভাই বইন অকল, আশা করি অকল ভালা আছইন। আমরার লগে থাকউক্কা, আমরা আজকে লন্ডনর যে ঠান্ডা পড়ছে, আজকে আপনারারে আমি বাসো বইয়া বইয়া দেখাইমু। লগে থাকবা। ট্রাফিক ছাড়ি দিছইন। আসসালামু আলাইকুম হাবিব ওয়াহিদ ভাই, ভালা আছইন নি? আমরা যাইয়ার আস্তে আস্তে বিল্ডিং গুলা দেখা। হোসেন আহমদ খান। ঠান্ডা, খুব বেশি ঠান্ডা পড়ছে। আপনারা লগে থাকবা, শেয়ার করবা। সুন্দর লাগে শীতের সময় লন্ডন, খুব বেশি সুন্দর লাগে। হ্যাঁ, মুক্তার হোসেন ভাই দেখরা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম ভাই সাহেব অকল, আব্দুল কালাম আরিন ভাই। সকাল টাইমে, সকাল টাইম কিতা প্রায় 12টা হয়ে গেছে। কাজী মামুন ভাই জয়েন করছেন দেখি। আসসালামু আলাইকুম। কে কোন থেকে দেখরা জানাইবা আমরারে। আর অন্য একটা জিনিস, বিল্ডিং দেখা যাচ্ছে এটা। ও, লাগে HSBC building, সবচেয়ে উঁচা বিল্ডিং লন্ডনের। সুজন আহমদ রাজ ভাই দেখরা, কে কোন থেকে দেখরা আমরারে জানাইবা। বড় বড় বিল্ডিং ঘর খালি। আসসালামু আলাইকুম, কিতা খবর, ভালা নি? ওয়ালাইকুম সালাম ভাই। ভাই, ভালা আছি, আপনি ভালা আছেন নি? ভাই কোথায় যাচ্ছেন? ওই তো বারইলাম আপনার খানে তোরা কই, ফাঁকে ফাঁকে আপনারা সবরে দেখাইলাই। ভালোবাসা লাল গোলাপ। কোন জায়গা ভাই? এখান হইছে সেন্ট্রাল লন্ডন যাই আমি। নেক্সট সম্ভবত বো road, east London যেটারে কয়। আপনারা দেখউক্কা, আর কে কোন থেকে দেখরা আমারে জানাইবা। জুয়াইদ খান ভাই, আসসালামু আলাইকুম, ভালা আছেন নি? কমলগঞ্জ থেকে দেখিয়ার। Thank you ভাই, কমলগঞ্জ থেকে দেখরা। হুসেন উদ্দিন ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। দেখতা পাররা আপনারা দুবাই থেকে, ধন্যবাদ। রানা তালুকদার দুবাই থেকে দেখরা। কোন রোড দি যাইরা ভাই সাহেব? যাইয়ার ভাই সাহেব, ও রোডে, রোড একটা মুখা যাইয়ার, আপনারারে দেখাই দেখাই। কিতা খবর, ভালা নি? নাহিদুল বারভুইয়া ভাই, আপনার বাড়ি কোন জায়গায়? ভাই, এই তো বাড়ি সিলেট। সিলেট আছি, বাংলাদেশ থেকে দেখছি। ধন্যবাদ ভাই, বাংলাদেশ থেকে দেখরা। কামো আছো নি? দেব দীপু, কামো আছি বলতে আজকে ডে অফ, একটু কই আপনারারে ঘুরাইয়া দেখাইলাই। ঠান্ডা বেশি, জি অয়, ঠান্ডা একটু বেশি লাগে ঠান্ডা। এটা রোদ দেখরা নি, 12টা হয়ে গেছে বেল, এখনো সূর্য উঠছে না, সূর্যের আলো নাই, খুব বেশি জাম। ও টাইমে আমি লন্ডন যাইতাম। আইউক্কা ভাই, তাহলে ইনো উঠিয়া কই যাইরা ভাই? এই তো ফাঁকাইয়ার ভাই, আপনারারে লইয়া দেখিয়া সিলেট থেকে। ধন্যবাদ ভাই, সিলেট থেকে দেখরা। খুব বেশি জাম। আবার বিজি আরম্ভ হয়ে গেছে লন্ডনের, যে বিজি মাঝে বন্ধ হয়েছিল। সুনামগঞ্জ থেকে দেখিয়া, ধন্যবাদ ভাই, সুনামগঞ্জ থেকে দেখরা। মানে ভাই, আমি সৌদি আরব থেকে দেখলাম ভাই, ধন্যবাদ, সৌদি আরব থেকে দেখরা। আপনারা লগে থাকউক্কা, আমি দেখাইয়া যাইয়ার আপনারারে। আর কেউ কোন জায়গাত আছইন, আমরারে জানাইবা। আসসালামু আলাইকুম। লন্ডনর কোন জায়গা ভাই? এটা হইল কি আপনার বমলি বাই বো। আপনারা হয়তোবা চিনরা, বমলি বাই বো স্টেশন। দেখতে পাররা বড় বড় বিল্ডিং দেখোটা। দুবাই থেকে ধন্যবাদ ভাই, দুবাই থেকে দেখরা। সিদ্দির আহমদ ভাই, বমলি বাই বো স্টেশন। আমি আজ কাজীটুলা সিলেট থেকে দেখরা অনেকে। আসসালামু আলাইকুম ভাই, ফ্রান্স থেকে, ধন্যবাদ ভাই। আমি কমেন্ট করি আপনারার। কাতার থেকে দেখলাম ভাই, ধন্যবাদ, কাতার থেকে দেখরা ভাই। কামাল আহমেদ, আলহামদুলিল্লাহ। অনেকেউ দেখরা ভাই, এই যে আমি সবরও কমেন্ট ফর্ম গাড়ি চালিয়ে দিয়েছেন আবার। আমি ইতালি থেকে দেখিয়ার, ধন্যবাদ ভাই, ইতালি থেকে দেখরা। বেতনাল গ্রিন থাকি, ধন্যবাদ ভাই, বেতনাল গ্রিন। তো আপনার রোডে দিব আমরা আগিয়ার। দাঁড়িয়ে আস্তে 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 আস্তে। আমি ঢাক থাকি না, ঢাকা থাকি ভাই। হাসান লাভলু ভাই, জগন্নাথপুর থাকি দেখরা, ধন্যবাদ। জগন্নাথপুর থাকি দেখরা ভাইয়ে। ভালা আছো নি ভাই? ও আলহামদুলিল্লাহ, ভালা আছি ভাই। আমি মৌলভীবাজার, ও ভাই সাহেব, মৌলভীবাজার থাকি দেখরা নি? আলহামদুলিল্লাহ, খুশি হইলাম ভাই। দুবাই থাকি দেখিয়ার ভাই, দুবাই থাকি, কাতার থাকি দেখলাম ভাই। ওই সুন্দর সুন্দর বিল্ডিং এর কথা বলছে ভাই। জামিল হোসেন ভাই, আসসালামু আলাইকুম ভাই সাহেব, আপনি ভালা আছেন? ওই আলহামদুলিল্লাহ, ভালা আছি ভাই। কক্সবাজার মহেশখালী থাকি একজন ভাইয়ে দেখরা, সেকান্দার আলম। আসসালামু আলাইকুম জুম্মা ভাই, আসসালামু আলাইকুম জুম্মা ভাই, ভালা আছেন নি? ভালা আছেন ভাই, ভালা আছেন নি? আছি ভালা, সবু ভালা আছি। কিতা খবর, সবর খবর? নেটওয়ার্ক সাউন্ড ঠিক আছে নি? আমারে জানাইবা যারা আছেন ভাই লগে। আমি কুমিল্লা থাকি দেখিয়ার, কুমিল্লা থাকি দেখরা ভাইয়ে, আমিও তো ইউকে তো নি। From Kamalganj from India. Karimganj, ও ইন্ডিয়া থাকিও আছেন দেখা যায় ভাই, এই হলাম লগে। আমরা রোড ছাড়ি দিয়েছেন, গ্রিন সিগন্যাল আইছে, আমরা যে, ও তো আরম্ভ হয়ে গেছে, ইউকে থাকি, স্টেফনি গ্রিন থাকি। কামালি ভাই, কে তো কামালি ভাই, দেখরা স্টেফনি গ্রিন থাকি, স্টেফনি গ্রিন তো আমরা আইয়ার। এখন কয়টা বাজে ভাই? লন্ডনো, লন্ডনো এখন 12টা 8 হইছে ভাই। আমরা আছি গাছ অকল, দেখরা বিল্ডিং। আমি চট্টগ্রাম থাকি দেখি, ধন্যবাদ ভাই, আপনি চট্টগ্রাম থাকি দেখরা। আর নেটওয়ার্ক সাউন্ড ঠিক আছে নি? প্লিজ আমারে জানাইবা। নেটওয়ার্ক সাউন্ড ঠিক আছে নি? ভালা আছি ভাই, আলহামদুলিল্লাহ, আপনারার দোয়ায়। ভালা নি ভাই? কুয়েত থাকি দেখিয়ার কামাল হোসেন ভাই, কইরা কুয়েত থাকি দেখিয়ার। অনেকে ভাই দেখরার যে লন্ডন থাকি কইরা যে, কেউ বেথনাল গ্রিন থাকি, কেউ স্টেফনি গ্রিন থাকি। ওই জায়গাটার নাম কইবা নি প্লিজ, যারা লন্ডন আছেন? ইনাতগঞ্জ, নবীগঞ্জ থাকি। ঠিক আছে ভাই, ঠিক আছে। কিতা খবর ভাই, ভালা নি? মুহিবুর রহমান ভাই। বউ বিজনেস সেন্টার। আপনারা জুড়ি থাকি দেখিয়ার ভাই। বাংলাদেশ থাকি দেখিয়ার ভাই। তো গ্রিন সিগন্যাল হচ্ছে, আমরা যাই আর কি। আমি জাপান, জাপান থাকি দেখা যায় আমরার লগে আছেন অনেকেউ। আমি ঢাকা থাকি আছি, সিলেট। আমি তাজপুর থাকি দেখিয়ার, ধন্যবাদ ভাই। সুমন আহমদ, সুমন রহমান, 2 নম্বর লগে। আসসালামু আলাইকুম ভাই, কেমন আছেন? ভালা আছি। আমরা আইছি আপনারা, সরি, বো চার্চ, বো চার্চ স্টেশন। আমরা আস্তে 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 আস্তে, আপনার আমার সবর পরিচিত জায়গা যেখান কই, হোয়াইট চ্যাপেল, আমরা বড় স্টেশন আইছি এখন। আমি শ্রীমঙ্গল থাকি দেখিয়ার ভাই, দেখতেছি, ধন্যবাদ ভাই। সুজন মিয়া ভাই, জয়নাল আবেদিন, আসসালামু আলাইকুম ভাই, কেমন আছেন? ভালা নি? ও, ভালা আছি, ভালা আছেন নি? বালাগঞ্জ থাকি কইয়ার, ধন্যবাদ ভাই। বালাগঞ্জ থাকি দেখরা, বালাগঞ্জ। সুন্দর লাগে ঠান্ডার সময়। ও, দেখতে পাচ্ছ সেন্ট্রাল লন্ডনের বিল্ডিং। দেখি আমরা যাইমু। রুকন আহমদ রাজ ভাই জয়েন হয়েছেন ভাই, আমি ওমান থাকি দেখি, ধন্যবাদ। আপনি ওমান থাকি দেখরা। জুনায়েদ আহমদ, আমি কুয়েত থাকি দেখিয়ার ভাই, ধন্যবাদ আপনাদের। কুয়েত থাকি দেখরা ভাই, আপনি খাওয়া দাওয়া কিতা করলায়? ভাই ভালা আছেন নি? আলহামদুলিল্লাহ ভালা আছি। বিল্ডিং অকল ওমান থাকি, ধন্যবাদ ভাই অকল। ওমান থাকি দেখরা। সুনামান আহমদ। চুনারুঘাট থাকি দেখরা ভাই। সিলেট চুনারুঘাট থাকি, হবিগঞ্জের। আমরা নেক্সট স্টপ মনে হয় সম্ভবত মাইল এন্ড মনে হয়, I think so. Yeah, Mile End. সুন্দর লাগে সাইড দি। ভাই, আমার কোনোদিন কিছু হইব নি? অবশ্যই ভাই, আল্লাহর হুকুম হইলে এমনি হইব। মাইল এন্ড স্টেশনের সামনে আইছি এখন। সুন্দর সুন্দর, তুই আবার কইরা ভাই, এখানে দেখছো, দেখরা। অবশ্যই কেউ কেউ কোন দেখরা, আমরারে জানাইবা কমেন্ট করিয়া। সালামু আলাইকুম। বেগ সাফি কাতার থাকি দেখরা, জুবাই সিলেট ভাই কইরা আছে, কাতার থাকি দেখরা অনেকে। বেগ শাফিফ, বেগ সাইফ, তাইন কমেন্ট করছে, মোল্লা জালাল ফ্রম হবিগঞ্জ। ধন্যবাদ ভাই, হবিগঞ্জ থাকি দেখরা। মানুষ আমি ছাতক সুনামগঞ্জ থাকি, সিংসাফর গ্রাম থাকি দেখরা। খুব সুন্দর দেশ। জি ভাই, সুন্দর দেখরা নি, আসমানো মেঘ জমি থাকছে, বুঝা যায় মেঘ অখনো আইব। গ্রিস থাকি দেখরা, ধন্যবাদ ভাই। গ্রিস থাকি দেখরা। হোসেন উদ্দিন ভাই, কিতা ফ্রম জগন্নাথ, ফ্রম আশরাফ ভাই দেখরা জগন্নাথপুর থাকি। সবে খালি কমেন্ট করতে আছইন, করউক্কা, আমরা ইনশাআল্লাহ আমরা কমেন্ট পড়মু, আপনারা সবর লগে থাকউক্কা সব। সালামু আলাইকুম আব্দুল কাইয়ুম ভাই, মৌলভীবাজার থাকি। ওয়ালাইকুম সালাম ভাই, ভালা আছইন নি ভাই আপনি? আমরা দেখাই, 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 দেখাই আর আমরা সব ভালা অইছইন, কাজে কামে যাইরা, দুবাই থাকি দেখিয়া, ধন্যবাদ ভাই অকল। ও একটা যে বিল্ডিং দেখরা, এটা হইলো শার্ড, অনেক লম্বা বিল্ডিং, উঁচা বিল্ডিং, লম্বা হয়ে উঁচা বিল্ডিং, the শার্ড, হয়, from London, United kingdom. ধন্যবাদ ভাই। তাজমহল গ্রিন, জায়েদুল কামালি ভাই, Stepney green station, জি, ধন্যবাদ ভাই, চিনছেন দেখা যায়। আস্তে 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 আইয়ার। গ্রিস থাকি জাকারিয়া আহমেদ ভাই, এ দেখরা গ্রিস থাকি। ভাই উবায়দুর রহমান, ভাই আমি লন্ডন থাকি দেখি। তানরে ফেস দেখানি লাগে। উবায়দুর ভাই, আপনি ভালা আছইন? আপনার শরীর ভালা আছে? ভাই আমি ইন্ডিয়া আসাম থাকি চাইয়ার। জি, চাউক্কা। আমরাও আপনারারে দেখাইয়ার। আচ্ছা, অনেকে আছইন দেখা যায় লন্ডন থাকি। ও জায়গার নামটা কইবা নি, প্লিজ? একটু, জায়গাটা যারা চিনরা, সিলেট মৌলভীবাজার থাকি, একটু কইবা নি, প্লিজ, কমেন্ট করি। আমি লন্ডন কিতা আইতাম ভাই? ও আচ্ছা, লন্ডন আইতা ভাই, বিমানো উঠিও আইতা। বন্ধু, তুমি যেলাখান আমরা, কিতা কইন জানি, সিলেট থাকি ঢাকা যাই, বিমানে চড়িয়া, ওলাখান চড়িয়া আইতা আপনি ভাই। আর বাসে অইতা আর বা। একটু লং জার্নি লাগবে, কেন জাহাজে আইলে কয়েকদিন লাগি যাইব। না, বিমানে আপনি আইলে। সালাম ভাই, জয়। ওয়ালাইকুম সালাম ভাই, আপনার শরীর স্বাস্থ্য ভালা আছে নি উবায়দুর রহমান ভাই? ওই লিগে আপনারা পরিচিত Stepney green station, আর সামনে ওই লিগে হোয়াইট চ্যাপেল। কিশোরগঞ্জ থাকি দেখরা এখন ভাইয়ে, মোহাম্মদ ইকরাম ভাই বা অনেক ভাই আছে দেখরা। এটা মনে হয় দোকান, টার্কিশ রেস্টুরেন্ট একটা। বিভিন্ন দোকান, মানুষে অপেক্ষা কররা বাসর লাগি। অনেক ভাই বোন তো অপেক্ষা কররা, কামো যাইতা। আব্দুল কাদের। ওই রে ভাই, আগে কইলে তো আমি আইলাম নে, বুঝছো নি, উবায়দুর রহমান ভাই। এখন তো আর গাড়ি থাকি নামতাম পারতাম না। আইমু নে আরো দিন। আছইন তো হকল ভালা। আমি সৌদি আরব থাকি দেখিয়ার, ধন্যবাদ। সৌদি থাকি দেখরা ভাইয়ে। ও বিল্ডিংটা বড় চিনা চিনা লাগে। লন্ডনর যারা ভাই আছইন, প্লিজ কমেন্ট করি কইবা নি, ও বিল্ডিংটা নাম কিতা এবং কোন জায়গাত পড়ছে ও বিল্ডিং? লন্ডনর বিল্ডিং। রায়হান, রেজুল ভাই, দেখি অনেক ভাই, ফ্রম কিশোরগঞ্জ, তানভীর আহমদ দুর্জয় ভাই। দেখরা। সুমন তালুকদার ভাই দেখরা, অনেকে দেখরা। ইয়া জানে কখন যাইতাম গিয়ে ও জায়গা। তাই হোক ভাই, বদরুল ইসলাম ভাই দেখরা। অনেকে দেখরা। অথবা অনেক মানুষ আছইন বাসো। ভাই, বাসর ভিতর দেখান প্লিজ। ভাই, কিলা দেখাইলাম ভাই, অনেক ভাই বইন আছইন বওয়াত, তো তারা মাইন্ড করবা। আমি চাইয়ার যে আপনারারে লন্ডনর বার সাইডটা দেখাইতাম, রোড সাইড। একটু আগে কল করলায় না তুমি আইরায়। ওই রে বা, কইতাম কিতা রে বা, উবায়েদ ভাই। আমারও মনে মনে আছিল একবার ফোন দিতাম। যে আর অন্যদিন দিমুনে ফোন। উবায়েদ ভাই, ও জাগার নামটা কিতা একটু কইবা নি, প্লিজ? সব, অখন যেন যাই আর এখন যে আমরা বাঙালি কমিউনিটির সবচেয়ে যেখানরে কয় বন্দর, বন্দর বাজার সিলেট কয় না নি, তে আমরা ওখানর নামও ফালাইছি বন্দর বাজার, হোয়াইট চ্যাপেল, যেটা বাঙালি কমিউনিটির সবচেয়ে বড় জংশন যেন, লন্ডনর মাঝে সবচেয়ে বড় জংশন যেন সব জমা অয়। ফ্রেন্ড বন্ধু বা কেউর লগে দেখা করতে অইলে কই বা তুমি, বলে, "আইও white chapel." White chapel সবর লগে দেখা সাক্ষাৎ অয় অনেক সময়। যেরা আমরা বাঙালি কমিউনিটি যেরা ভাই বইন আছইন, সবই meet together, get together করইন white chapel. Very good, দেখাইস না। ভেরি গুড, কিতা দেখাইস না বন্ধু, কিতা বুঝলাম না। অইলো গি white chapel. White চ্যাপেলটা আমরার সবচেয়ে যেটা জংশন বাঙালি কমিউনিটির, white chapel community. সুন্দর দেখি আর রাম মামুন, মুমিন আহমদ ওয়াচিং কররা, দেখরা। আমরা হোয়াইট চ্যাপেল এখন পাস করিয়া। White chapel station দেখিয়া কইরা। White chapel ভাই, আপনে আছে দেখা, দেখা। কিতা কইছইন বুঝছি না, আপনে দেখাইলি, আপনারা ও তো মানুষ, টমেটো সবজি লইয়া বইছইন। How are you? আলহামদুলিল্লাহ, ভালা আছি। নুরুল আমিন ভাই, ভালা নি? ভালা। ও তো সবজি আর লইয়া বইছইন, তাজা ফল। ও সাইডে দি কাপড় লইয়া বইছইন, আর সবজি, কাপড়, বিভিন্ন। ভাই, আপনার বাড়ি কোন গাঁওত? ওই আছে এক গাঁওত, ছোট মোটো এক গাঁওত। নাইস ব্রো, ধন্যবাদ। আমি আপনার সাথে রাগ করছি। জুয়ান ভাই, জি, রাগ করা ভালা ভাই, নিজানো করতা রাগ। ধন্যবাদ ভাই। ভালা লাগলে অবশ্যই শেয়ার করবা। আর উবায়দ ভাই কইছইন যে, অইলো গি আমরার ইউরোপর মাঝে সবচেয়ে বড় মসজিদ লন্ডন মস্ক। বারা থাকি বুঝা যায় না যে অত বড় একটা মসজিদ, আর ভিতর খুব বড় মসজিদ। লেখাও আছে London mask, London mask, east London mask. অনেক বড় মসজিদ এটা। খুব ভালা লাগলো দেখিয়া। আপনি কেমন আছেন? ভালা আছি ভাই। মনসুর আহমেদ ভাই জয়েন করছেন। ঠান্ডা আছে নি ভাই? জি ভাই, অনেক বেশি ঠান্ডা, অনেক বেশি ঠান্ডা পড়ছে। ও, ওই সেই আলতাব আলী পার্ক, ও শহীদ মিনার দেখতা পাররা আপনারা সবে, আলতাব আলী পার্ক, যেখানো বিভিন্ন প্রোগ্রাম অকল অইয়া থাকে, 16ই ডিসেম্বর, 21শে ফেব্রুয়ারি, বিভিন্ন 26শে মার্চর প্রোগ্রাম অইয়া থাকে আলতাব আলী পার্কও। বেশি বিজি এরিয়া, আমরা হোয়াইট চ্যাপেল ফারাই গেছি, আস্তে আস্তে ফারাই যাইয়ার, এখন আমরা অলগেট দিয়া হামাই যাইয়ার গিয়া। নিতায় না নি ভাই আমারে, জুয়ান ভাই কইরা, আপনি ভালা করি দেখান। বস, জি ভাই, আমি ভালা করি দেখাইয়ার আপনারারে। আর আপনারা অত সময় ধরি যারা দেখছইন, ভালা থাকবা, সুস্থ থাকবা। কারণ আমি সামনের স্টেশনো লামি যাইমু। রাখি দিয়ার, আপনারা যারা আছলা, সবরে ধন্যবাদ। আরো থুড়া দেখাইলাই, যাইগি সামনে, সামনে গিয়া রাখি দিমু। সৌদি থাকি দেখরা ভাইয়ে, আহারে, বাঙালি শেষ পর্যন্ত লন্ডনের মধ্যে বাজার বানাইলা। ভাই, বাঙালি অকলে বানাইছইন না, এটা কাউন্সিলর অনুমতি লইয়াউ তারা বইছইন। আলী আহমেদ ওয়াচিং, আমরা আছি অলগেট বিল্ডিং হল। ফয়জু, জুবান আহমদ ভাই দেখরা, বিভিন্ন ভাই দেখরা। তো ভালা থাকউক্কা, সুস্থ থাকউক্কা, আরবার দেখা অইবো অন্য কোনো জায়গায়। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।